전자레인지 요리, 이번엔 마파두부예요. 먼저 재료 손질해주는데 두부 작게 썰어주고 파도 송송 썰어줘요. 양념장도 미리 만들어둡니다. 다진 고기, 대파, 기름 한 스푼 섞어서 전자레인지 2분 돌려주고 고기 뭉치지 않게 잘 풀어줘요. 양념장 붓고 그 위에 두부 넣어 숟가락으로 살살 버무려줘요. 뚜껑 닫고 3분 30초 돌려주고 이때 물 2스푼에 전분가루 반 스푼 섞어 전분물 만들어준 다음 꺼내서 전분물 빙 두르고 빠르게 섞어줘서 마지막 30초 더 돌려주면